హాయ్ అండి, ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా బాగున్నానండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. మీరు చూస్తున్న ఈ ఆకు వామాకు అంటారండి. అంటే వామ కాసే చెట్టు కాదు ఇది. వామ ఫ్లేవర్లో ఉండే ఆకు అనమాట. వామ బజ్జీలు చేస్తారు కదా, ఆ ఆకు అనమాట. ఇది సోర్ థ్రోట్ ఉన్నప్పుడు, అంటే గొంతు మంటగా ఉంటుంది కదా, దగ్గు బాగా వచ్చినప్పుడు, అప్పుడు ఈ ఆకు రసం, ఈ ఆకు నమిలి బాగా రసం మింగితే ఆ సోర్ థ్రోట్ ప్రాబ్లం సాల్వ్ అవుతుంది అని పెద్దలు చెప్తారు. ఇది సేమ్ వామ ఫ్లేవర్లో ఉంటుందండి. పుల్లగా ఉంటుంది టేస్ట్. దీని వామ బజ్జీలు, వామ పకోడీ పప్పులో వేస్తారు. కూరలా చెయ్యరు కానీ పప్పులో, చట్నీలో వేసుకుంటాం మేమైతే. అలాగే వామాకు బజ్జీ, వామ పకోడీ వేస్తాను. ఉల్లిపాయలో కాస్త పులుపు బాగుంటుందని ఈ ఆకు కూడా వేస్తాను అనమాట.